హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తున్నాము. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున. సో మనము శ్రీమద్ భాగవతములో 3వ స్కందము 23వ అధ్యాయమైనటువంటి ఆ దేహహుతి పరితాపము అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఈ అధ్యాయంలో ఇప్పటి వరకు 24 శ్లోకాలకు సంబంధించినటువంటి ఇస్కాన్ వ్యవస్థాపక ఆచార్య 23 శ్లోకాల వరకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంతో అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. సో ఈరోజు మరికొన్ని శ్లోకాలను ఈ 3వ స్కందము 23వ అధ్యాయం నుండి తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము తృతీయ స్కందము 23వ అధ్యాయము 24వ శ్లోకము. సా తద్భర్తు సమధాయ వచ కువలయేక్షణ సరసం బిభ్రతీవాసో వేణీభూతాం చ మూర్ధజాన్. శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము. కలువ కన్నుల దేహహుతి తన భర్త ఆదేశమును అంగీకరించెను. మురికి అయిన వస్త్రములు జడలు గట్టిన శిరోజముల కారణమున ఆమె ఆకర్షణీయంగా గోచరింపకుండెను. సో ఇక్కడ దానికి కారణం శ్రీల ప్రభుపాదుల వారు ఈ విధంగా చెప్తున్నారు. పలు సంవత్సరములు దువ్వని కారణంగా ఆ దేహహూతి శిరోజములు జటలు గట్టినట్లు గోచరించుచున్నది. అనగా భర్త సేవలో ఆమె తన వస్త్రధారణను సౌఖ్యమును నిర్లక్ష్యపరిచెను అంటూ భాష్యము చెప్తున్నటువంటిది. అలాగే 25వ శ్లోకము. అంగం చ మలపంకేన సంచన్నం శబలస్తనం ఆవివేశ సర్వస్వత్యాహ సర శివజలాశయం. సో ఇంకా దీని యొక్క భావము ఈ విధంగా ఉంది. ఆమె దేహముపై మట్టి పేరుకొని స్తనములు వివర్ణములయ్యుండెను. అయినను ఆమె సరస్వతీ నది పవిత్ర జలములు కలిగిన ఆ సరోవరమున ప్రవేశించను. 26వ శ్లోకము. శాంత సరసివేష్మస్తాః శతాని దశ కన్యకాః సర్వా కిశోర వయసో దదర్శోత్పలగంధయః. ఆ సరోవరపు అంతర్భాగమున గల గృహమున నవయవ్వనవతులను మరియు పద్మముల వలె సుగంధము కలవారును అగు 1000 మంది కన్యలను ఆమె గాంచెను. భర్త ఆజ్ఞ మేరకు ఆమె ఆ సరోవరంలోకి దిగడం, ఆ సరోవరపు అంతర్భాగమున గల గృహమున నవయవ్వనవతులైనటువంటి వారు మరియు పద్మము వలె సుగంధము కలిగినటువంటి వారు 1000 మంది కన్యలను ఆమె ఆ సరోవరంలో కాంచారట. తాం దృష్ట్వా సహసోత్తాయ ప్రోచు ప్రాంజలయ స్త్రియః మయం కర్మ కరీస్తుభ్యం షాది నకరవామ కిం. ఆమెను గాంచినంతనే ఆ దేహహూతి సరస్సులోనికి దిగుతూ ఉన్నప్పుడు ఆ సరస్సులో ఉన్నటువంటి 1000 మంది దేవకన్యలు అక్కడ ఆమెను గాంచినంతనే ఆ దేవతా కన్యలు
దిక్కున లేచి నిలబడి ముకిలిత హస్తులై మేము నీ పరిచారకులము, మేమేది చేయవలెనో తెలుపుడు అని పలికిరి. భాష్యము. మలిన వస్త్రములు కలిగిన తాము ఆ మహాసౌధమునందు ఏమి చేయవలెనా అని దేహహుతి చింతించున్నప్పుడు కర్దమముని యోగశక్తి కారణమున 1000 మంది పరిచారకులు ఆమెను సేవింప ఒక్కమారుగా సిద్ధపడిరి. వారు జలమందు దేహహుతి ఎదుట ప్రత్యక్షమై ఆమె ఆజ్ఞలకై వేచియున్నట్టి పరిచారకులమని తెలిపిరి. సో ఆ కర్దమముని సృష్టించినటువంటి వాటితో పాటుగా ఆ సరోవరంలో కూడా ఆమెకు సేవ చేయడానికి 1000 మంది కన్యలను అక్కడ ఆమె ఏర్పాటు చేయబడి ఉన్నటువంటి పరిస్థితి. వారంతా కూడా ఆ దేహహుతి అక్కడికి దిగగానే వారు మేము నీ యొక్క పరిచారకులము, నీ సేవకులము, నీకు మేము ఏం చేయవలెనో మాకు తెలుపండి అంటూ వారు అడిగినటువంటి విషయాన్ని ఇక్కడ మనం చూస్తున్నాం. ఇంకా 28వ శ్లోకము ఈ విధంగా. స్నానేన తాం మహారేహన స్నాపయిత్వా మనస్విని దుకూలే నిర్మలే నూత్నే దదురస్యై చమానదాహ. ఆ దేహహుతి ఎడ అమిత గౌరవము కలిగినటువంటి ఆ కన్యలు, ఆ పరిచారకులు ఆమెను ఆ రీతి ఆమెను ఆ రీతి ఆహ్వానించిరి అని చెప్తున్నారు. సో విలువైన తైలాదులతో స్నానమాచరింపజేసిన పిమ్మట నిర్మలములను, నూతనములను, శ్రేష్టములను అగు వస్త్రములను ధరింపచేసిరి. సో ఆ సరోవరంలో ఉన్నటువంటి ఆ పరిచారకులు ఆ కర్దమముని చేత ఏర్పాటు చేయబడినటువంటి ఆ దేవకన్యలు దేహహుతి ఆ సరస్సులోకి దిగగానే ఆమె ఎడ అతి గౌరవాన్ని ప్రదర్శిస్తూ ఆమెని ఆహ్వానించారు అని చెప్పి, ఆ విధంగా ఆహ్వానించిన తర్వాత ఆ దేహహుతిని విలువైనటువంటి తైలాదులతో స్నానమాచరింపజేసి ఆ తర్వాత ఆమెకు నిర్మలాలు అయినటువంటివి, నూతనము అయినటువంటివి, శ్రేష్టము అయినటువంటి వస్త్రాలను ఆమెకు ధరింపజేశారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. భూషణాని పరార్త్యాని వరీయాంసి ద్యుమంతి చ అన్నం గుణోపేతం పానం చైవామృతాసవం. పిదప అంటే ఆమెకు స్నానాన్ని ఆచరింపజేసి వస్త్రాలు ధరింపజేసిన పిదప వారు ఆమెను శ్రేష్టములను, అమూల్యములను అయిన కాంతిమైనట్టి ఆభరణములతో అలంకరింపచేశారట. ఆ పిదప అంటే అలంకరణ జరిపిన పిదప సర్వగుణ సమన్వితమగు ఆహారమును, ఆసవమని పిలువబడు మధురమగు మత్తు పానీయమును వసగిరి. సో ఇక్కడ భాష్యము చెప్తున్నారు. ఇందులో శ్రీల ప్రభుపాదుల వారు ఆసవము అనున్నది ఒక ఆయుర్వేద రసాయనమే గాని మద్యము కాదు, మత్తు పానీయము అని చెప్పగానే మనం ఒక మద్యము అనేటువంటి భావన వస్తుంది అనేటువంటి ఉద్దేశంతో ఆయన చెప్తున్నారు. ఆసవము అన్నది ఒక ఆయుర్వేదిక అంటే మూలికలతో తయారు చేయబడినటువంటి ఒక రసాయనము, మద్యము కాదు అని చెప్తున్నారు. మూలికల నుండి ప్రత్యేకంగా తయారు చేయబడు అది దేహ స్వస్థతకు మరియు జీవకణముల యందు రసాయన క్రియను వృద్ధి చేయును. అది అంటే ఆ మూలికల నుండి వచ్చినటువంటి రసం ఏదైతే ఉందో అది దేహంలోకి తీసుకున్న తర్వాత ఆ దేహంలో జరపబడేటువంటి క్రియల ద్వారా దేహ జీవకణాల యందు వాటిని యాక్టివేట్ చేయడానికి అవసరమైనటువంటి రసాయనమైనటువంటి క్రియను వృద్ధి చేసేటువంటి పదార్థాన్ని అది కలిగి ఉంటుంది అని చెప్తారు. అంటే
పూర్వము అది ఆల్కహాల్‌ని కలిగి ఉండకపోయినప్పటికీ, అది దేహంలోకి తీసుకున్న తర్వాత దానిలో పదార్థాలు యాక్టివేటింగ్ పదార్థాలు జనితమై అవి క్రియను పూర్తి చేస్తూ ఉన్నాయి అనేటువంటి విషయాన్ని చెప్తుంది. ఇంకా 30వ శ్లోకం చూసినట్లయితే అతాదర్శే స్వమాత్మానం స్రగ్విణాం విరజాంభరం విరజం కృతస్వస్త్యయనం కన్యాభిర్బహుమానితం. ఆ తర్వాత ఆమె తనను అద్దమునందు చూసుకొనెను. ఆ విధంగా ఆ పరిచారకులు ఆమెను స్నానమాచరించి తయారు చేసి అంటే అలంకరించి ఆమెకి ఆహార పదార్థాలు ఇచ్చి ఆ తర్వాత ఆహ్, మూలికలతో కూడినటువంటి రసాయనాన్ని ఇచ్చిన తర్వాత ఇక ఆమె ఆ దేహహుతి తనను అద్దమునందు చూసుకొనెను అని చెప్తుంది. ఆమె దేహము పూర్తిగా మలిన దూరమయ్యెను. ఆమె పూమాలలచే అలంకరింపబడెను. నిర్మలమగు వస్త్రములను ధరించెను. మంగళకరమగు తిలకంచే అలంకృతమై ఆమె పరిచారకులచే గౌరవముగా సేవించబడెను. సో, ఆ సరోవరంలో జరుగుతూ ఉన్నటువంటి విషయాలను ఆ విధంగా మనకి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నా. స్నాతం కృత శిరస్నానం సర్వాభరణభూషితం నిష్కగ్రీవం వలయినం పూజత్కాంచన నూపురం. ఇంకా చెప్తూ ఉన్నారు. అభ్యంగ స్నానమును ఆచరించిన ఆమె సర్వాభరణములతో అలంకృతమయ్యెను. పతకమును కలిగిన ఒక ప్రత్యేక కంఠాభరణమును ఆమె ధరించెను. కరకంకణములను, బంగారపు నూపురములను ఆమె దాల్చియుండెను. ఆమెకు అలంకరించబడినటువంటి ఆ ఆభరణాలను గురించి ఈ శ్లోకంలో మనకి చెప్తూ ఉన్నటువంటి విషయం. సో, ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో శిరస్నానము అనే పదము ప్రయోగించబడినటువంటి విషయాన్ని గురించి చెప్తున్నారు. ఎందుకంటే సాధారణంగా దైనందికమైనటువంటి ఆ విధుల విషయమున స్మృతి ఆ శాస్త్రపు నిర్దేశములను అనుసరించి స్త్రీలు ప్రతిరోజు కంఠం వరకు స్నానమాచరించుట అనుమతించబడినరి అని చెప్తున్నారు. ఎందుకంటే వారికి ఉండేటువంటి జుట్టు ఎక్కువగా పెంచుకొని ఉండడం వల్ల ఆ తడి జుట్టు జలుబును కలగజేయును కనుక శిరోజములను ప్రతిరోజు వారు నీటితో శుభ్రపరచుకోవన అవసరం లేదు. కనుకనే మెడ వరకు స్నానమే వారికి సాధారణ పరిస్థితుల యందు తెలుపబడినది. కేవలము కొన్ని ప్రత్యేకమైన సందర్భాలలో వారు శిరస్నానము చేయుదురు. ఈ సందర్భమున దేహహుతి శిరస్నానము కావించిన తన శిరోజములను చక్కగా శుభ్రపరచుకున్నది. స్త్రీలు కావించడి సాధారణ స్నానమును మలస్నానము అని పిలువబడగా, శిరముతో సహా చేసేటి పూర్తి స్నానమును శిరస్నానము, తలస్నానం అంటాం కదా, శిరస్నానము అని పిలువబడును. ఆ సమయమున వారు తగినంత తైలమును తలకు పట్టించుకొనవలెను. స్మృతి శాస్త్ర వ్యాఖ్యాతల నిర్దేశం అది అంటూ ఇక్కడ ప్రత్యేకంగా వాడబడినటువంటి కృత శిరస్నానము అనేటువంటి పదానికి సంబంధించినటువంటి భాష్యాన్ని శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటిది. సో, ఇంకా చెప్తున్నారు. శ్రోణ్యోరద్యస్తయా కాంచ్య కాంచన్యా బహురత్నయా హారేణ చ మహారాహేణ రుచకేన చ భూషితం. ఇంకా చెప్తున్నారు. బహురత్నమయమైన కాంచన మొలనూలును ఆమె కటి ప్రదేశమున ధరించెను. ఇంకను ఆమె విలువైన హారములతోనూ మంగళకర ద్రవ్యములతోనూ అలంకరింపబడెను అంటూ ఆ దేహహూతికి ఆ పరిచారకులు చేసినటువంటి అలంకరణ గురించి చెప్తూ ఉన్నారు. ఇక్కడ అలంకరణలో మనకి ఉండేటువంటి కొన్ని అంశాలను భాష్యంలో శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. కేసరము, కుంకుమ, గంధము అనునవి మంగళకర ద్రవ్యములు. స్నానమాచరించుటకు పూర్వము వాడెడి మంగళకర ద్రవ్యములు ఇంకనూ కొన్ని కలవు. ఆవ నూనెతో కలిపిన పసుపు వంటిదే.
అటువంటిదే అని చెప్తున్నారు. అది దేహమంతా అలుముకొనబడను. దేహహూతిని నఖశిఖ పర్యంతము స్నానమాచరించుటకు అన్ని రకముల మంగళకర ద్రవ్యములు వాడబడినవి ఇక్కడ అని చెప్తూ ఉన్నారు. సో, సాధారణంగా శిరస్నానము చేయించేటటువంటి సందర్భాల్లో నూనెను పెట్టుకోవడము, తర్వాత ఇతరమైనటువంటి లేపనాలను దేహానికి రాసుకోవడము జరిగేటువంటి విషయాలను ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నటువంటి అంశము. ఇంకా 33వ శ్లోకంలో ఈ విధంగా చెప్తారు. సుదతా శుభ్రవాస్లక్ష్ణ స్నిగ్ధాపాంగేన చక్షుషా పద్మకోశ స్పృధా నీలైః అలకైశ్చ లసన్ముఖం. ఇంకా చెప్తున్నారు. సుందరమగు దంతవరసతోనూ చక్కని కనుబొమ్మలతోనూ ఆమె ముఖము శోభించెను. ఆమె స్నిగ్ధములగు కను కొనలు కలువ మొగ్గలను పరాభవించుచున్నట్లుండెను. ఆమె ముఖము నల్లని ముంగురులతో శోభిల్లెను. ఇక్కడ గుర్తు చేస్తున్నటువంటి భాష్యము వైదిక సంస్కృతిని అనుసరించి తెల్లని దంతములు మిగుల శ్లాఘనీయమైనవి అని, దేహహూతి యొక్క తెల్లని దంతపక్తి ఆమె ముఖ సౌందర్యమును ఇనుమడింపచేసెను. దానిని కలువ పువ్వుల వలె గోచరించునట్లు చేసెను. ముఖము ఆకర్షణీయముగా గోచరించినప్పుడు సాధారణంగా కన్నులు కలవరేకులతో ముఖము కలువ పువ్వులతోనూ పోల్చబడను అనేటువంటి ఉపమానాలను ఇక్కడ ఆయన గుర్తు చేస్తూ ఉన్నటువంటిది. యదా సంస్మార ఋషభం ఋషీణాం దయితం పతితం తత్ర చాస్తే సహస్త్రీః యత్రాస్తే స ప్రజాపతిః. సో ఇంకా చెప్తున్నారు ఏమని అంటే, యదా సంస్మార ఋషభం ఋషీణాం దయితం పతిం తత్ర శాస్త్రే సహస్త్రీభిః యత్రాస్తే స ప్రజాపతిః. సో ఋషిశ్రేష్ఠుడు అయినటువంటి తన భర్త ఆ కర్దమముని తలచినంతనే పరిచారక బృందంతో సహా ఆమె వెంటనే అతడు నిలిచియున్న చోట ప్రత్యక్షమయ్యను. సో భాష్యము, తాను మురికిగాను నుండి కృపణురాలైనట్లుగా వస్త్రధారణ కావించియున్నట్లు ఆదియందు దేహహూతి తలచినని ఈ శ్లోకమును బట్టి గోచరించుచున్నది. సరస్సునందు స్నానమాడమని భర్త అడిగినప్పుడు ఆమె దాని యందు పరిచారక గణమును గాంచెను. వారందరూ ఆమెను చక్కగా చూసుకొనిరి. ఇదంతయు జలము అందే జరిగెను. ఇక ఆమె తన భర్తను అంటే కర్దముడు భర్తను తలచినంతనే శీఘ్రమే అతని చెంతకు చేర్చబడెను. పూర్ణులగు యోగులు కొన్ని ఇటువంటి శక్తులనే పొందియుందురు. తాము కోరినదల్లా వారు శీఘ్రమే నెరవేర్చుచుందురు. సో ఇక్కడ మరలా కర్దమముని యొక్క యోగ పరిపూర్ణతను గురించి భాష్యం చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఇంకా చెప్తున్నారు, భర్తు పురస్తాదాత్మానం స్త్రీ సహస్రవృతం తతా నిశామ్య తద్యోగగతిం సంశయం ప్రత్యపద్యత. భర్త సన్నిధిలో తాను 1000 మంది పరిచారకుల బృందముతో పరివృత్తమై యుండుటను గాంచి అతని యోగశక్తికి ఆమె విస్మయము చెందెను. ఎప్పుడైతే భర్తను తలుసుకుందో ఆమె వెంటనే ఆ పరిచారకులతో సహా 1000 మంది ఆ పరిచారకులతో సహా వచ్చి ఆమె ఆ కర్దమముని చెంత నిలబడినటువంటి పరిస్థితిని చూసి అంతటి యోగ పరిపూర్ణుడైనటువంటి ఆ భర్త యొక్క యోగ శక్తికి ఆమె విస్మయం చెందింది అని చెప్తున్నారు భాష్యం. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, సమస్తము అద్భుతముగా జరిగిపోవుటను దేహహూతి గాంచెను. అయినను భర్త ఎదుట కొనిరాబడినంతటినే అది ఎంతయు అతని యోగశక్తి ప్రభావమునే జరిగినదని ఆమె తెలుసుకొనగలిగెను. కర్దమముని వంటి యోగికి ఏదియును అసాధ్యము కాదని ఆమె అవగతం చేసుకునెను అంటూ తన భర్త యొక్క యోగ పరిపూర్ణతను ఆమె అర్థం చేసుకున్న విషయాన్ని మనకి ఇక్కడ భాష్యంలో చెప్తున్నారు.
సతాం కృతమలస్నానాం విభ్రాజంతిమపూర్వవత్ ఆత్మనో విభ్రతిం రూపం సంవేత రుచిరస్తనీం విద్యాధరీ సహస్రేణ సేవ్యమానాం సువాససం జాత భావో విమానం తదారోహ యదమిత్రహాన్. సో ఇంకా చెప్తున్నారు, దేహహుతి శుచిగా స్నానమాడి ఉండి తన పూర్వపు పత్ని కాదేమో ఎన్నట్లుగా శోభిల్లుటను మునిగాంచెను. అంటే ఇంతకుముందు తనకు పరిచర్యలు చేస్తూ ఉన్నటువంటి ఆ ఆశ్రమవాసిగా ఉన్నటువంటి ఆ దేహహుతిని ఇప్పుడు శుచిగా స్నానమాచరించి వచ్చినటువంటి ఆ దేహహుతిని చూసి పూర్వపు పత్ని కాదేమో అని ఆమె శోభను చూసి ఆ విధంగా ఆమెను గాంచాడు ఆ కర్దమముని అని చెప్తున్నారు. రాకుమార్తెగా ఆమె తన పూర్వపు సౌందర్యమును తిరిగి పొందెను. సో మరి ఆమెకి ఆ సౌందర్యము కొత్తేమీ కాదు. అంతకుముందు ఆ మనువు, స్వయంభువ మనువు కుమార్తెగా రాజమందిరంలో అంతటి సౌందర్యంతో ఉన్నటువంటి ఆవిడ ఆశ్రమంలో ఆమె ఆ విధంగా ఆయన తయారైంది. కానీ ఇప్పుడు తిరిగి మరలా ఆమె యొక్క పూర్వపు సౌందర్యాన్ని తిరిగి పొందినది. శ్రేష్టమగు వస్త్రధారణమును గావించి రమణీయమగు కుచములు చక్కగా దట్టి కట్టబడిన ఆమె కొరకు 1000 మంది గంధర్వ కన్యలను వేచియుండిరి. సో ఓ శత్రుంజయుడా, ఇక్కడ మళ్ళీ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి దేహహుతి ఎడ ఇష్టత వృద్ధిగా అతడు ఆమెను విమాన సౌధంలోనికి ఎక్కించెను. వివాహమునకు పూర్వము తల్లిదండ్రులచే కర్దమముని చెంతకు కొనరాబడినప్పుడు దేహహుతి సుందరియగు రాకుమార్తె అయి ఉండెను. ఆమె పూర్వపు సౌందర్యమును అతడు గుర్తుకు తెచ్చుకొనెను. కానీ వివాహ అనంతరము ఆమె కర్దమముని సేవలో నెలకొనినప్పుడు రాకుమార్తె వలె దేహ పోషణ చేసుకొనుటను నిర్లక్ష్యపరచెను. అటువంటి పోషణ చేసుకొను మార్గము లేకుండుటయే దానికి కారణము. ఆమె భర్త అంటే కర్దముడు ఆశ్రమవాసి, సర్వదా అతని సేవయందే నెలకొని ఉన్న కారణమున రాచ సౌందర్యము కనుమరుగై ఆమె కేవలము ఒక సాధారణ సేవిక వలె అయ్యను. కానీ ఇప్పుడు కర్దమముని యోగ శక్తి ఆదేశంచే గంధర్వ కన్యలు స్నానమాచరింప చేసినంతటా ఆమె తన పూర్వపు సౌందర్యమును తిరిగి పొందెను. వివాహమునకు పూర్వము నాటి ఆమె సౌందర్యముచే కర్దమముని మిగుల ఆకర్షితుడయ్యను. యువతి యొక్క నిజమైన సౌందర్యము ఆమె కుచములే. భార్య కుచములు చక్కగా అలంకరింపబడి సౌందర్యమును పలు రెట్లు ఇనుమడింపజేయుటను గాంచినప్పుడు తాను ముని అయినప్పటికీ కర్దముడు ఆకర్షితుడయ్యను. కనుకనే దివ్యానుభూతిని బడియగోరు వాడు స్త్రీ ఎడ ఉన్నతమగు కుచములచే ఆకర్షితుడు కారాదని అవి కేవలము దేహమందలి రక్త మాంసముల రూపాంతరమే అని శ్రీపాద శంకరాచార్యులు ఆధ్యాత్మిక వాదులకు హెచ్చరించిరి అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భావము, భాష్యము ఈ శ్లోకాలకు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ లాస్ట్లో శ్రీమద్ శంకర భగవత్పాదుల వారి భజగోవిందంలో ఉన్నటువంటి ఆయన తెలియచేసినటువంటి
ఒక అంశాన్ని గుర్తు చేస్తూ ఉన్నటువంటి విషయాన్ని మనం చూస్తున్నాం ఇక్కడ. సరే, ఆ విషయానికొద్దాం. సో, ఇక్కడ మనము ఆహ్, తీర్థస్థానంలో జలంలో స్నానం ఆచరించటం అనేటువంటి విషయాన్ని అంతకుముందు శ్లోకాల్లో చూసాము. సో, ఆ విధంగా భర్త చెప్పినటువంటి విషయాన్ని అంగీకరించి ఆమె ఆ సరోవరంలోకి, ఆ సరస్వతి నది జలాలను కలిగి ఉన్నటువంటి సరోవరంలోనికి వెళ్ళడము, అక్కడ 1000 మంది పరిచారకులు ఆమె కోసం ఎదురు చూస్తూ ఉన్నటువంటి అంశాన్ని చూసి, సో, వారందరూ కూడా నీ యొక్క సేవకురాలం మేము అని చెప్పడము. ఆ వచ్చినటువంటి దేహహూతిని ఆ దేవతా కన్యలు అక్కడికి వచ్చి ఆమె రాగానే దిక్కున లేచి నిలబడి, యజమాని వస్తే సేవకులు ఏ విధంగా అయితే నిలబడతారో ఆ విధంగా నిలబడి, ముఖిల హస్తులై వారు మేము మీ యొక్క పరిచారకులు, నీ యొక్క సేవకులము, మేమేం చేయాలి తెలుపండి అని చెప్పడము. సో, ఆ విధంగా వచ్చినటువంటి తన యజమానికి గౌరవం చూపెడుతూ ఆహ్వానపరిచి, ఆమెకి తైలాదులు పూజటము, లేపనాలు, సుందరమైనటువంటి సుగంధభరితమైనటువంటి లేపనాలను చూసి, ఆమెను వారు స్నానమాచరించడము. ఆ తర్వాత నిర్మలమైనటువంటివి, శ్రేష్టమైనటువంటివి, ఆ! నూతనమైనటువంటి వస్త్రాలను ఆమెకు ధరింపచేయడము. ఆ తర్వాత ఇంకా శ్రేష్టమైనటువంటి, అమూల్యమైనటువంటి, కాంతిమయమైనటువంటి ఆభరణాలను ఆమెకు అలంకరించడము. ఆ తర్వాత ఆహారమును సర్వగుణ సమన్వితమగు, ఎందుకంటే తన ఆశ్రమవాసిగా ఉండి బక్క చిక్కినటువంటి దేహంతో ఉన్నటువంటి దేహవూతిని తిరిగి ఆహ్, తన పూర్వపు అందాన్ని పొందే విధంగా అలంకరింపచేయడము. ఆ తర్వాత సర్వగుణ సమన్వితమైనటువంటి ఆహారము, సౌష్టమైనటువంటి ఆహారం. భగవద్గీతలో కూడా మనకి ఆహారం గురించి చెప్తుంటారు. ఆహారం యొక్క ఉద్దేశ్యము ఆరోగ్యకరంగా, ఆనందంగా ఉంచడానికి. సో, ఆ విధంగా ఆహారాన్ని ఇవ్వడము. అలా తర్వాత ఆసవము అని పిలువబడేటువంటి ఆ మూలికల యొక్క రసాన్ని ఆమెకివ్వడము. అది శ్రీల ప్రభుపాదుల వారు చెప్పారు. అది మద్యం కాదు. ఒక రకమైనటువంటి ఆ! ఆయుర్వేద రసాయనం అది. అది దేహంలోకి చేరిన తర్వాత దేహానికి సంబంధించినటువంటి యాక్టివేటర్స్‌ని రిలీజ్ చేయడం వల్ల జీవకణాలన్నీ సజీవంగా తిరిగి యాక్టివేట్ అవుతాయి అనేటువంటి విషయాన్ని. సో, ఆ తర్వాత ఆమె తనను అద్దంలో చూసుకోవడము. ఆమె దేహం పూర్తిగా మలిన దూరం కావడము. ఆమె నిర్మలమైనటువంటి వస్త్రాలతోనూ, మంగళకరమైనటువంటి తిలకంతో అలంకృతమై ఉండడము. ఆ తర్వాత సర్వమైనటువంటి ఆభరణాలతో కంఠంలో ఉన్నటువంటి అలంకారాలు. సాధారణంగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు చెప్పినటువంటి అంశాల్లో స్త్రీలకు సాధారణంగా దైనందికంగా సాధారణ స్నానమే చెప్పబడింది శాస్త్రాల ప్రకారంగా అని చెప్పడము. కానీ ప్రత్యేకమైనటువంటి పరిస్థితులలో శిరస్నానము, సాధారణంగా చేసేటువంటి స్నానము మల స్నానంగా చెప్పబడుతుంది. శిరస్నానం చేయాలి అనేటువంటిది కొన్ని ప్రత్యేకమైనటువంటి పరిస్థితులలో. అప్పుడు కొన్ని రకాలైనటువంటి తైలాలు, తర్వాత సుగంధ లేపనాలు అవన్నీ కూడా దేహానికి, తలకు పట్టించుకొని శిరోజాలకు పట్టించుకొని చేయాలి అనేటువంటి విషయాన్ని చెప్పడము. ఆ తర్వాత ఇంకా ఆమె మెడలో ధరించినటువంటి విలువైనటువంటి హారాలు, మంగళకరమైనటువంటి ద్రవ్యాల గురించి చెప్పడము జరిగినటువంటిది. అలాగే ఆమె ఆ విధంగా తయారైన తర్వాత స్త్రీ యొక్క సౌందర్యాన్ని గురించి పొగుడుతూ సుందరమైనటువంటి దంతవరసతోనూ, చక్కని కనుబొమ్మలతోనూ ఆమె ముఖము శోభిల్లుతూ ఉన్నటువంటి అంశాన్ని, సో, ఆమె యొక్క స్నిగ్ధములు కనుకొనలు అంటే గాను ఆ కలువ మొగ్గలతో పోల్చడము. అలాగే ఆ కలువ మొగ్గలను కూడా అధిగమించేటువంటి సౌందర్యంగా ఆమె ఉన్నట్లుగాను, ఆమె ముఖము నల్లని కురులతో ఉన్నటువంటి విషయాన్ని చేసినటువంటి విషయాన్ని, అలాగే స్త్రీల యొక్క కన్నులను కలవరేకులతోనూ, ముఖాన్నేమో కలువ పువ్వులతోనూ పోల్చబడేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేసినటువంటిది. సో, ఆ విధంగా ఆ సరోవరంలో ఇదంతా కూడా జలంలో జరిగినటువంటిది, సరోవరంలో జరిగినటువంటిది. ఆ జరిగినటువంటి విషయాన్ని అయిన తర్వాత ఎప్పుడైతే ఆమె తిరిగి తన భర్తను తలుచుకుందో, వెంటనే తన సహచరులతో అంటే తన పరిచారక బృందంతో సహా ఆ 1000 మంది దేవకన్యలతో సహా ఆమె తన భర్త ఎదుట నిలబడి ఉన్నటువంటి పరిస్థితిని చూసి, ఆ భర్త సన్నిధిలో ఆమె 1000 మంది పరిచారకులతో ఉన్నటువంటి విషయాన్ని చూసి భర్త యొక్క యోగ శక్తికి ఆమె విస్మయం చెందినట్లు విషయాన్ని మనకి
ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఆ విధంగా దేవహూతి చక్కగా స్నానమాచరించి తన పూర్వపు అంటే వచ్చినటువంటి ఆమెను చూసి కర్దముని కూడా ఆశ్చర్యచకితుడై ఉన్నటువంటి విషయాన్ని చెప్తున్నారు. తన పూర్వపు పత్ని కాదేమో అనే విధంగా ఆమెను చూశాడట. అలాగే ఆ రాకుమార్తెగా ఆమె అంతకు పూర్వము ఆమెను చూసినటువంటి సౌందర్యాన్ని ఆమె తిరిగి పొందినటువంటి విషయాన్ని గమనించాడు. శ్రేష్టమైనటువంటి వస్త్రధారణ కావించి రమణీయంగా కుచములు అంటే స్తనాన్ని గట్టిగా కట్టి ఉన్నటువంటి ఆమె యొక్క ఆ విధంగా గంధర్వ కన్యలు తయారు చేసినటువంటి ఆమెను చూసి ఆ దేహ సౌందర్యాన్ని చూసి ఆ దేహహూతి ఎడ ఇష్టతను వృద్ధి చెందుకోగా ఇక కర్దమముని కూడా ఆమె యొక్క దేహ సౌందర్యానికి ఆకర్షితుడయ్యాడు అనేటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. అతడు విమాన సౌధంలోనికి ఆమెను ఎక్కించాడు అనేటువంటి విషయాన్ని చెప్తూ, సో మరి ఆమె ఆ విధంగా ఉన్నటువంటి విషయాన్ని చూస్తూ మనం కూడా చూస్తూ ఉంటాం. ఈ సమాజంలో మన దేశంలోనూ ఇతర దేశాల్లోనూ వృద్ధి సాధించటము అనేటువంటి విషయాలలో స్వతంత్రం వచ్చిన దగ్గర నుంచి ఇక్కడ వరకు వివిధ రంగాలలో ఆర్థికంగా మనం చెందుతూ ఉన్నటువంటి విషయం. సమానత్వం అంటూ పాశ్చాత్య దేశాలతో పోటీ పడుతూ ఉన్నాం. ఇక్కడ మరి ఈ పాశ్చాత్య సాంప్రదాయాలలో పడి మన యొక్క వాస్తవమైనటువంటి విషయాలను మర్చిపోయి మరి పాశ్చాత్య దేశాలతో పాటు పోటీ పడుతూ వృద్ధి చెందుతూ ఉన్నాము ఆర్థికంగా అనేటువంటి విషయాలు వస్తూ ఉన్నాయి. కానీ ఆధ్యాత్మిక విషయాలను మర్చిపోతూ ఉన్నటువంటి విషయాలు. సో మరి పాశ్చాత్య దేశాల్లో ఉన్నటువంటి విషయాలను మనం చూస్తూ ఉన్నట్లయితే మరి ఆర్థికంగాను ఇతర రకాలలోనూ భౌతికంగా ఎంతో వృద్ధి కనిపిస్తూ ఉన్నప్పటికీ ఆధ్యాత్మికంగాను కుటుంబ సాంప్రదాయాలు చూస్తూ ఉన్నట్లయితే ఎంతో పతన స్థితికి జరుగుతూ ఉన్నటువంటిది మనతో పోల్చుకున్నప్పుడు. పాశ్చాత్య దేశాలలో చూస్తూ ఉంటాం వారి యొక్క కుటుంబ వ్యవస్థలు, భార్యాభర్తలు విడిపోవడం అంటే లివింగ్ సహచర్య విధానాలను ఉండడము, ఇష్టమైనప్పుడు విడాకులు తీసుకునేటువంటి విషయం. బట్ భారతదేశంలో మనకున్నటువంటి సాంప్రదాయాల్లో ఎంతో చక్కగా మరి ఇవన్నీ కూడా మనకున్నటువంటి ఆధ్యాత్మికమైనటువంటివి, మన సాంప్రదాయాలు, మన శాస్త్రాలలో ఇచ్చినటువంటి వాటికి కట్టుబాట్లలో ఉన్నటువంటి విధానం. సో అందుకే మనకి కొన్ని రకాలైనటువంటి కట్టుబాట్లు ఉన్నాయి. అవి చూస్తే కొంతమందికి సమానత్వము, ఎంపవర్మెంట్స్ ఇవన్నీ మాట్లాడుతూ ఉంటాం. బట్ వాటి ఫలితాలు ఏమిటి అనేటువంటిది పాశ్చాత్య దేశాల్లో చూస్తూ ఉన్నాం. సో ఇక్కడ కూడా అందుకే మనకి కొన్ని వస్త్రధారణ కానీ ఇవన్నీ కానీ ఒక నిర్దిష్టమైనటువంటి విధానాలలో ఉండాలి అని చెప్తూ ఉంటాం. స్త్రీ పురుషుల మధ్య కూడా కొంత పరిధి మీదకు మాత్రమే ఉండేటువంటి విషయాలను కూడా మన భారతదేశంలోనే పెట్టినటువంటివి. ఎందుకంటే ఇక్కడ మనం చూస్తూ ఉంటాం జరుగుతూ ఉన్నటువంటి సమాజంలో జరుగుతూ ఉన్నటువంటి విషయాలలో పురుషుడు అంటే మనకు శాస్త్రాల్లో చెప్పబడినటువంటి విషయాల్లో పురుషుడు ఒక వెన్నతో పోలుస్తూ ఉంటారు, స్త్రీ అగ్నితో పోలుస్తూ ఉంటారు. సో ఇవి రెండు కూడా సమీపించినట్లయితే అగ్ని సమీపంలోనికి వెన్న వస్తే ఖచ్చితంగా అది మెల్ట్ అవ్వాల్సిందే, కరిగిపోయేటువంటిది. సో ఆ విధంగానే స్త్రీ యొక్క సౌందర్యానికి ఈ పురుషుడు మోహించబడతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి. సో మరి ఎంతో ఇప్పటి వరకు మనం చూసినటువంటి విషయాలలో ఎంతో పరిపూర్ణుడుగా యోగ పరిపూర్ణుడుగా చెప్పబడినటువంటి కర్దమముని ఎంతో సౌందర్యవంతంగా తయారైనటువంటి తన భార్యను చూసి ఆయన తన భోగ శక్తి ద్వారా ఎంతో నిగ్రహం కలిగినటువంటి వాడుగా ఉన్నటువంటి వాడైనప్పటికీ కూడా ఆయన తన భార్య యొక్క సౌందర్యానికి ఆకర్షితుడయ్యాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి విషయం. అనేటువంటి స్థనములు అనేటువంటి విషయాన్ని చెప్తూ భార్య చక్కగా అంటే ఆమె యొక్క ఇక్కడ చెప్తూ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. సో ఆ దేహహూతి యొక్క కుచములు చక్కగా కట్టబడి ఉన్నటువంటి ఆ స్థితులలో దానికి ఆకర్షితుడైనటువంటి
ఆమె యొక్క సౌందర్యము అనేక రెట్లు ఇనుమడింపజేసినటువంటి ఆ పరిస్థితిని గాంచినటువంటి ముని అయినప్పటికీ కర్దముడు కూడా ఆకర్షితుడయ్యను. కనుకనే దివ్యానుభూతిని బడియగోరువారు స్త్రీ యొక్క ఉన్నతమగు కుచములచే ఆకర్షితులు కారాదు అని, అవి కేవలము దేహమందలి రక్త మాంసముల రూపాంతరమే అని శ్రీపాద శంకరాచార్యులు ఆధ్యాత్మిక వాదులకు హెచ్చరించినటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నారు. శ్రీల ప్రభుపాదుల వారు మనకి చేసినటువంటి దీంట్లో ఆ భజగోవిందంలో నారీ స్తన భర నాభీదేశం దృష్ట్వా మాఘా మోహావేశం ఏ తన్మాసవసాది వికారం మనసి విచింతయ వారం వారం. సో భజగోవిందంలో ఈ మూడో శ్లోకంగా ఉన్నటువంటిది ఇలా ఉంటుంది. వనితల వక్షస్థల శోభ నాభీస్థల ఆకర్షణలో పడి మోహావేశానికి పాల్పడవద్దు. అవి కేవలము శరీరంలోని మాంసము కొవ్వులతో ఏర్పడిన ఆకారములు మాత్రమే అని బాగుగా గ్రహించి మాటిమాటికి ఈ సత్యాన్నే గుర్తు తెచ్చుకుంటూ ఉండు అంటూ శ్రీపాద శంకరాచార్యుల వారు ఆధ్యాత్మిక వాదులకు గుర్తు చేసినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడినటువంటి అంశము స్త్రీ వ్యామోహంలో పడవద్దు అని హెచ్చరించుచున్నారు అని. ఎందుకంటే యుగ యుగాలుగా దేవ మానవ దానవ భేదం లేకుండా కామిని కాంచనాలపై నున్న కాంక్ష వ్యామోహమే అనేక అనర్థాలకు, హత్యలకు, యుద్ధాలకు, ఘోర కృత్యాలకు మూల కారణమైనది. వేదకాలము నుండి కూడా ఋషులు గురువులు పెద్దలు ఈ వ్యామోహంలో పడకుండా అతి జాగ్రత్తతో మెలగాలి సుమా అని హెచ్చరిస్తూనే వచ్చారు అని చెప్తున్నారు. ఈ కామిని కాంచనాలు ఎంత హేవ్యమైనవా, భయంకరమైనవా అంటే కావు అని చెప్తున్నారు. కానీ వాటిలో ఏమీ దోషం లేదు. వాటిపైన వ్యక్తులు పెంచుకున్నటువంటి తృష్ణ వ్యామోహము ప్రమాదకరమైనది అని చెప్తున్నారు. అంతే తప్ప అవి భయంకరమైనవా, హేయమైనవా అంటే కావు అని చెప్పినటువంటిది. వాటిలో ఎటువంటి దోషం లేదు. కానీ ఆ చూసేటువంటి విధానంలోనూ ఆ మోహం వలన కలిగేటువంటి చెప్తున్నారు. సో కాబట్టి ఇక్కడ ముఖ్యంగా ఇంకా భాష్యంలో చెప్తారు అక్కడ ఆ స్త్రీ యొక్క అవయవాలను పేర్కొని స్త్రీ జాతిని కించపరిచినట్లుగా భావించవద్దు. అంగసౌష్టానికి ఆకర్షితులై పరస్పర వ్యామోహం పడడంలో స్త్రీ పురుషులు ఇరువురికి జరిగేటువంటిదే అయినప్పటికీ ఇద్దరు సమానమైనటువంటి తోడు దొంగలే అని చెప్తారు. కానీ పురుషులు అహంకారము, బలము, దర్పాలు, విచ్చలవిడితనము ఎక్కువగా ఉంటుంది వారిలో. కనుక వారు నిగ్రహాన్ని కోల్పోవడం ఎక్కువగా జరుగుతుంది. అందుకే పురుషులను ఆ విధంగా జాగ్రత్తగా ఉండాలి అనేటువంటి విషయాన్ని చెప్పినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. సో కాబట్టి మన సమాజంలో, మన సాంప్రదాయాల్లో, మన సనాతన సాంప్రదాయాల్లో ఉన్నటువంటి కట్టుబాట్ల ప్రకారంగా సక్రమమైనటువంటి పద్ధతుల్లో చూస్తూ ఉన్నాం. ఇప్పుడు జరిగేటువంటి ఘోరమైనటువంటి ఇప్పటికీ కూడా బయట ప్రపంచాలతో పోలిస్తే భారతదేశంలో కుటుంబ సాంప్రదాయాలు కానీ, వ్యవస్థ కానీ, భార్యాభర్తల సంబంధాలు కానీ చాలా ఎక్కువగా మనలో ఉన్నటువంటిది. కానీ ఈ మధ్య కాలంలో విడిపోతూ ఉన్నటువంటి వారి సంఖ్య బాగా పెరిగిపోతూ ఉన్నటువంటిది. ఇదంతా కూడా పాశ్చాత్య దేశ నాగరికతల ఏదో వృద్ధి చెందుతూ ఉన్నాము, సమానత్వము ఇంకా ఇంకా భావనల వలన కలుగుతూ ఉన్నటువంటి అంశాలు. సో ఇవన్నీ గుర్తు చేస్తూ ఈ విధమైనటువంటి ఆకర్షణలు మునులకు కూడా జరిగినటువంటి విషయాలను గుర్తు చేస్తూ శ్రీల ప్రభుపాదుల వారు జనులను ఎలా జాగ్రత్తగా ఉండాలి అనేటువంటి దానికి శంకరాచార్యుల వారు ఇచ్చినటువంటి దాన్ని గుర్తు చేస్తూ మనందరినీ కూడా చక్కగా సాంప్రదాయ పద్ధతిగా భక్తియుతమైనటువంటి సేవలో నిమగ్నమవుతూ ఉండమని హెచ్చరించినటువంటి విషయాన్ని గుర్తు చేసుకున్నాం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ.